কইছইন না, সবর অইলো ইমানের অর্ধেক অঙ্গ। সবর করলে আমরা গ্রাম্য ভাষায় কই না নি, খবর মিলে। লাগাবাড়ি একজনে ছাতার, গ্রামর একজনে ছাতার, বাইর মজে একজনে খুব বেশি ছাতার, ছাতার খালি সবর করি, "আল্লাহ তুমি দেখিও রে বা, আমারে বড় অমুকে বড় ছাতার, বড় কষ্ট দের, আল্লাহ তুমি আমার ই সঠিক ফায়সালা খান্তা করিও।" ইখান কইতা না বুলে, "ওগুরে আল্লাহ মারি দাও।" আল্লায় কইবা, "তুই বাঁচিতি নি, ওগু মরি যিতি।" আল্লায় তান ফায়সালা করবা, "আল্লাহ ওগুতারে মারিলাও, ওগুরে ধ্বংস করাইলান, আল্লাহ তুমি সঠিক বিচার করিও, সঠিক ফায়সালা করিও।" ও আল্লায় কিতা করতা ইখান আল্লায় জানে। এরলাগি কুনু কুনু মানুষ আছে বেশি বাড়তে বাড়তে অধিক বাড়ে, তখন তার উপরে মানুষর বদদোয়া পড়ে, মানষে খালি দোয়া করইন, আল্লার কাছে বিচার দি রাখইন। আর আখতা আল্লার জাতে বিচার করা শুরু করইন, বাদেই মানুষ একবারে ধ্বংস অয়, নেস্তেনাবুদ অয় না নি কইন যায়, বরবাদ অয়, ধ্বংস অয়। এর জন্য আমরা অইলাম গিয়া আদম জাত, আমরার থাকি আলাদা এক গুরু আছইন, আল্লার খাস গোলামি করইন, এরা অইলা গিয়া ফরিস্তা। এরা কারা? ফরিস্তা অকল। ফরিস্তা তো আমরা দেখছি না কুনুদিন, কুনুদিন আমরা ফরিস্তা অকল আমরা দেখছি না, কিন্তু ফরিস্তা আল্লায় বানাইছইন সবর আগে। আর আমরা আদম বহু পরে আল্লায় বানাইছইন। যাই হোক, এর জন্য বিশেষ করিয়া দেখইন, আল্লাহ পাক রব্বুল আলামিনে সর্বপ্রথমে ফরিস্তা অকলরে সৃষ্টি করছইন। করার পরে ফরিস্তা অকলে আল্লার গুলামি কররা, মানে আল্লার হুকুমগুলা, ফাসনিগুলা মানিয়া নেইন। ফরিস্তা বানাইছইন আমাদের মতো ফরিস্তার সুরত নায়। ফরিস্তা এমন একটি সুরত, না পুরুষের সুরত, না নারীদের সুরত। এরা পুরুষও নায়, এরা নারীও নায়। ফরিস্তাদের খাবার কোনো প্রয়োজন নাই, তাদের কোনো ঘুমাইবার প্রয়োজন নাই, বিবাহের প্রয়োজন নাই, আরাম করার কোনো প্রয়োজন নাই, গোসলের প্রয়োজন নাই। আল্লায় এমনভাবে ফরিস্তা সৃষ্টি করছইন, ইনসানর সঙ্গে কোনো তুলনা অইতো পারে না। ইনসানর লগে তুলনাও নাই। আর ফরিস্তা দিয়া ইনসানর লগে তুলনা দিলে কুনু ক্ষেত্রে দেখা যায় ইনসানর মর্যাদা বেশ, কুনু ক্ষেত্রে দেখা যায় ইনসানর ফরিস্তার থাকি অসংখ্য মর্যাদা বেশ। ফরিস্তা অকলরে আল্লার জাতে সৃষ্টি করছইন। আর আল্লায় বানাইছইন সাত আসমানের উপরে একটা মসজিদ, যে মসজিদর নাম হলো বায়তুল মামুর। সূরা তুর একটা সূরা আছে, সেই সূরার ব্যাখ্যার মধ্যে লেখছইন, "والطور كتاب مسطور في رق منشور والبيت المعمور।" والبيت المعمور যে আয়াত, এই আয়াতর ব্যাখ্যাত লেখছইন বায়তুল মামুর সম্পর্কে, আমরার গ্রামর যে মসজিদ আমরা বানাই, আপনারা বানাইছইন, ইট লাগাইছি, সিমেন্ট লাগাইছি, পাথর লাগাইছি, এইভাবে আমরা মসজিদ বানাইছি। কিন্তু আল্লার জাতে ফরিস্তা দি যে মসজিদ বানাইছইন বায়তুল মামুর, এই মসজিদটা শুধু খালি সোনা, জওয়াহির, মণি, ইয়াকুত, সংমরমর অতা দিয়া, দামি দামি জিনিস দিয়া আল্লার জাতে সেই মসজিদরে বানাইয়া রাখছইন। অত সুন্দর ই মসজিদ তো আমরা দেখছি না, আমরার নবীজিয়ে দেখছইন। সুবহানাল্লাহ। নবীজি মসজিদ দেখছইন, নবী এখন আমরার লাখান কইতাম পারমুনি? বুলে, জি না। সাধারণ কইতে পারবান, যে নবীরে আল্লায় দাওয়াত করি নিছইন, সাত আসমান ফাড়ি দিছইন, সাতই আসমানর উপরে আল্লায় কি বানাইয়া রাখছইন? বায়তুল মামুর একটা মসজিদ। ই মসজিদ কেউ দেখছইন না, আমরার নবীয়ে দেখছইন। সেই বায়তুল মামুর বানাইছইন, ইটার মধ্যে 13টা সতুন আছে, মানে 13টা লাইন আছে। এই বায়তুল মামুরটা বানাইছইন অত সুন্দর করিয়া, ফরিস্তা অকলে এই ঘরর মধ্যে যাইন, আল্লার জাতরে ডাকইন, আল্লার জাতর হুকুম অনুযায়ী চলইন, এই ঘরর খেদমত ফরিস্তারা করইন। আল্লায় যখন জানাইলা, ও ফরিস্তা অকল, আমি দুনিয়ার জমিনর মধ্যে তুমরা ফরিস্তাদের মতো নায়, আমি আলাদা একটা জাতি বানাইয়া জমিনো পাঠাইতাম, এরা হবে আদম জাত। তখন ফরিস্তা অকলে কইলা, আল্লাহ, জমিনর মধ্যে আপনে আদম জাত পাঠাইতরায়, আদম জাতির জন্য একটা তো মসজিদ লাগবো। ই মসজিদো তো আপনার আদম জাত আসা সম্ভব নায়। সাত আসমানর উপরে, এরারও তো মসজিদ লাগবো না নি? বুলে, জি অয়, মসজিদ লাগবো। আল্লায় কইছইন, অয়, মসজিদ লাগবো। এরার লাগি মসজিদ কিভাবে, কুন জাগাত অইবো? ও আল্লার জাতে অর্ডার করলা ফরিস্তা অকলরে, তুমি তাইন যাও। আদম বানানির পরে সর্বপ্রথমে আল্লাহ পাক রব্বুল আলামিনে এই পৃথিবীর মধ্যস্থল অইয়া থাকছে গিয়া বাক্কাতুল আরব, পরে ইটার নাম রাখছে, না কইছে মক্কা। বাক্কাতুল আরব, আরবর যে জাগার নাম ছিল বাক্কা, সেই জাগার মধ্যে গিয়া তুমি তান একটা মসজিদরে নির্মাণ করো। আল্লাহর আদেশ ক্রমে ফরিস্তা অকলে সর্বপ্রথমে সেই কাবা ঘররে নিজ হাতে তারা নির্মাণ করলা। ফরিস্তা অকলে এত সুন্দর করিয়া কাবা ঘররে বানাইছইন। বানানির পরে আল্লায় জানাইলা, ও ফরিস্তা অকল, জানো নি কাবা ঘরর লগে সম্পর্ক কুন দিকে, কুন দিকে কইতে পারবায়নি? একটা আরেকটার সম্পর্ক আমার সঙ্গে আছে। বুলে কিলা? বুলে, আরশে আজিমর সুজা নিচে অইয়া থাকছে গিয়া বায়তুল মামুর, আর বায়তুল মামুরর সুজা নিচে অইলো গিয়া মসজিদুল হারাম, মানে কাবা ঘর। একটা আরেকটার লাগি সম্পর্ক, আর এই কাবা ঘরর লাগি সম্পর্ক গোটা পৃথিবীর যত মসজিদ আছে, সারা মসজিদর সম্পর্ক অইলো গিয়া কাবা ঘরর লাগিয়া। বুঝ পাইছইন? সবর সম্পর্ক অইলো গিয়া কিবলা অদিক, আর ইখানোর ডাইরেক্ট সুজা আরশে আজিম, মাঝখানো অইলো গিয়া সুজা উপরে অইলো গিয়া বায়তুল মামুর, আর বায়তুল মামুরর সুজা উপরে অইলো গিয়া আরশে আজিম। সুবহানাল্লাহ। তফসিরো দেখলাম যে লেখা অলা একটা আরেকটার লাগি সুজা সম্পর্ক। যার জন্য আল্লাহর বান্দেগান, আমরার দেশর মধ্যে জনসংখ্যা দিনে দিনে বৃদ্ধি, বাড়ের নি না? না বাড়িতরা? ফরিস্তা বাড়ইন নি না কমইন? বুলে ফরিস্তাও বাড়ইন। ফরিস্তা কিলা, আমরার লাখান নি? বুলে না, আমরার লাখান বিবাহ নাই। আমি আগে আলোচনাত আনছি ফরিস্তা কিলা প্রতিদিন বাড়ইন। তফসিরে ইবনে কসিরর মধ্যে সূরা তুর ও সূরার ব্যাখ্যার মধ্যে লেখছইন, জিব্রাইল ফরিস্তা চতুর্থ নম্বর আসমানের মধ্যে, এক নায়, দুইও নায়, পাঁচও নায়, সাতও নায়, চতুর্থ নম্বর আসমানের মধ্যে একটা নহর আছে, নদী আছে। সেই নদীর মধ্যে তান ডানাগুলা এইভাবে ভিজাইন, আর ডানাগুলা ভিজানির থাকি যখন উঠইন, উঠার পরে ডানা যখন ঝাড়া দেইন, ঝাড়ার লগে 70,000 ফুটা পানি পড়ে। প্রতিদিন জিব্রাইলর ঝাড়ার লগে প্রত্যেক দিন 70,000 ফরিস্তা অকল আবার জিন্দা অইতরা। সুবহান। মানে 70,000 ফরিস্তা পয়দা অইতরা প্রতিদিন। বুঝ পাইতরা নি? কত ফরিস্তা, প্রত্যেক দিন 70,000 ফরিস্তা আল্লায় সৃষ্টি। ফরিস্তা অকলরে আল্লাহ পাক রব্বুল আলামিনে এক এক গুরুর এক একটা দায়িত্ব গ্রহণ, দায়িত্ব দিয়া দিছইন। যেমন মসজিদ আছে, মসজিদো ফরিস্তা আছইন, এক গুরুর দায়িত্ব আছে। একজন মানুষ জন্মগ্রহণ করার পরে তার ডান কান্দে বাম কান্দে ফরিস্তার প্রয়োজন, দুইজন ফরিস্তা লাগে। কেরামান কাতিবিন, দুইজন ফরিস্তা প্রত্যেক বন্দাদের জন্য লাগে। একটা যদি প্রাণী থাকে, তার লগেও আল্লায় ফরিস্তা রাখইন। এর জন্য রাসূলুল্লায় ফরমাইন, সাপ যদি পাও তুমি, তান সাপটারে মারিও, জলদি মারার চেষ্টা করিও সাপ পাইলে, কারণ সাপ ইটা দুশমন, ইটা মানুষর ক্ষতি করে। তবে মারতে সময় একটু কেয়ারফুলে মারবা। সাপর সুরত বেশিরভাগ জিন্নাতে ধরে। হঠাৎ যদি দেখো কুনু মানুষর ঘরর মধ্যে সাপ ঢুকি গেছে, তাহলে তুমি প্রথমে কইও বুলে, যদি জিন্নাত অইতে যাও গিয়া, সাপ অইলে রও। যদি জিন্নাত অয়, তাহলে চকুর পলকর লগে মিলাই যাইবো, আর সাপ অইলে থাকবো। বিসমিল্লাহ কইয়া তুমি তান সাপরে মারিও। একটা সাপরে যদি অলা মারতায় পারো, একটা সাপরে মারলে কইতরা দুইজন ফরিস্তা আজাদ অইবা, দুইওজনে তুমার লাগি দোয়া করবা। দুইও ফরিস্তা কিতা করবা? দোয়া করবা, দোয়া। এরলাগি বিশেষ করিয়া দুইওজন ফরিস্তা আজাদ অইগেলা। বিছা পাইলে অলা মারিও। তবে যে কুনু জন্তুর হায়ওয়ানরে মারতে নাই, মানে সাপ এবং বিচ্ছু দুইটার কথা কওয়া অইছে, ইগুলা তুমি তান কি করিও, মারতে পারবায়। মানুষ মরণের পরে কবরের মধ্যে সাপ এবং বিচ্ছু থাকবো, এবং দুজখর মধ্যে ভয়ানক সাপ এবং বিচ্ছু অকল থাকবা। এর জন্য সাপ এবং বিচ্ছু যে দুইটা জন্তুর কথা তফসিরর মধ্যে লেখছইন দেখলাম, সূরা দুখানর ব্যাখ্যার মধ্যে আনছইন, সূরা দুখানর ব্যাখ্যাত আনছইন। সাপ এবং বিচ্ছুর ইগুন্তর কিলা নমুনা থাকবো? কইতরা অলা চউখ অইবো বড় বড়, মানুষর চক্ষু থাকি আরো বড় বড় চউখ অইবো। চউখ ইগুন্তর কালার থাকবো নীল আকার, নীল চউখ অইলে ডর করবো না? আর এক একটা সাপে যদি জমিনর মধ্যে যদি একবার দুনিয়ার জমিনো যদি শ্বাস ফালাই দে, দুজখর যে সাপ যেগুলা, এই সাপে যদি শ্বাস ফালায়, দুনিয়ার বৃক্ষ লতা পাতাগুলা জ্বলি যাইবো গিয়া। একটা বিছা যদি জমিনর মধ্যে যদি শ্বাস ফালায়, কিংবা তো মাটির মধ্যে যদি শ্বাস ছাড়ে, মাটি একবারে জ্বলি যাইবো, কুনু ফসল অইতো নায়। এরলাগি অত বিষাক্ত সাপ এবং বিচ্ছু আল্লায় জাহান্নামর মধ্যে তৈয়ার করিয়া রাখছইন আল্লার বন্দেগানের জন্য। বিশেষ করিয়া সেই আদম জাতিরে আল্লায় যাতে দুনিয়ার জমিনর মধ্যে পাঠাইছইন। মানুষের উৎপত্তি সর্বপ্রথম কুন জাগাত থাকি আরম্ভ অইলো? বুলে, সর্বপ্রথমে হযরতে আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লায় সৃষ্টি করছইন। জানা আছে না নি? আদমরে সৃষ্টি করছইন, সারার জানি। আদমর ঘটনা কওয়ার উদ্দেশ্য নায়, যে আদম আল্লায় সৃষ্টি করছইন আর অউ আদম থাকি মা হাওয়া সৃষ্টি, প্রথম দুইজন। আমরা অইলাম গিয়া আদম জাতি। প্রথম অবস্থায় আজাজিল ফরিস্তা আছলো, সে কিন্তু আজাজিল ফরিস্তা থাকা অবস্থায় অহংকারী ভিতরে থাকার কারণে আদমরে সইজদা করছে না। আল্লায় কইছইন, "ফাখরুজ মিনহা ফাইন্নাকা রাজিম।" যাও তুমি বাহির অইয়া আমার দ্বীন থাকিয়া, আমার দায়িত্ব থাকি তুমি বাহির অইয়া যাও, আমার গণ্ডির ভিতরে তুমি অখন নাই। তখন আল্লার জাতে অত সম্মানী ফরিস্তার থাকি আল্লার জাতে তারে শয়তান বলিয়া ঘোষণা দিলাইলা। অহংকার করার কারণে। অহংকার বুঝাইছি নি? আমরা কই যেমন বড় মানষি, বেটাগিরি। অহংকার অইয়া থাকছে গিয়া মানুষের পতন। যে মানষে অহংকারী জমিনো দেখাইলাইবো, আমি বড় অইলাম গিয়া টেকাআলা মানুষ, ইলা যুদি কুনু মানুষে তার জিন্দেগির মধ্যে সে যুদি অহংকারী যুদি দেখায়, আল্লায় আপনার টেকা ছিনাইয়া নিতে বাবা সময় লাগতো নায়, বেশ দেরি অইতো নায়। আল্লায় এমন অবস্থা অইবো হঠাৎ আপনার কোটি কোটি টেকার সম্পদ নষ্ট অইযাইতো পারে। জলদি যাইতেগি পারে, এরলাগি টেকা নিয়া সম্পদ নিয়া অহংকারী করাও ঠিক নায়। কেউ যুদি অহংকারী করইন, আমি সব থাকি সুন্দর একজন মানুষ, আমি একজন সুন্দর পুরুষ লোক, আমি একজন সুন্দরী নারী, সুন্দরর আপনে কখনো অহংকারিতা দেখানিত যাইবা না। আল্লার কাছে শুকরিয়া আদায় করউক্কা, হঠাৎ এমন একটা বেমার অইবো, যে বেমারর কারণে কি অইবো বুলে আপনার সৌন্দর্য সারা নষ্ট অইযাইবো গিয়া। অউ সাউন্ড বক্স অগুর সামনে খালি হুরুতা বয়, অগুর আওয়াজ আটকি যায়। এনো সরাইয়া দিও, আনলে সাউন্ড বক্স ভিতরে আনো। মাত ক্লিয়ার অয় না, আখতাও দেখা যায় কমে, বাড়ে, অনো আইয়া তারা বইন অয়। যার কারণে বিশেষ করিয়া দেখইন, অহংকারী যে কুনু প্রকারে না, দিলটা নরম রাখবা সব সময়। আমি ছোট, আমি ছোট, আমি সাধারণ, অখান মনো রাখতাম আমরা। কত মানুষ আছইন সৌন্দর্যর বড়াই দেখাইন, বাদে সুন্দর রইন, বেমার যেমনে অয় শেষ। আখতা সুগার অইলো, কিবা তো মারাত্মক কুনু আরো বড় টিবি রোগ অইগেলো, ক্যান্সার অইগেলো, আর রইলো নি? নাই, শেষ। এরলাগি শিক্ষার অলা অহংকার দেখাইতে নাই। আমি শিক্ষিত, আমি বড় একজন আলিম মানুষ, আমি অইলাম সারার থাকি বড়, ইটাও দেখাইয়া লাভ নাই। অত বড় ফরিস্তা মুআল্লিমুল মালাইকা তাইন আছলা, সারা ফরিস্তা অকলর সর্দার। তাইনও কিতা করছলা, অহংকারী দেখাইছলা, আজকে তাইন একবারে পতন অইছে, ধ্বংসর পথে গেছইন, শয়তান বলি আল্লায় ঘোষণা দিছইন। কত ইলিম আছলো কার বুলে আজাজিল ফরিস্তার, এরলাগি ইলিমেও কাম দিছে না। আল্লার কাছে অহংকারী দেখাইছলা, বেটাগিরি দেখাইছলা, এরলাগি আলিমও বালা অইলে অহংকারী জমিনো দেখাইতে নাই বুলে বড় আমি আলিম। আমি খালি বড় বড় কইলে অইবো নি? মানষে যুদি বড় কইন না, হ্যাঁ? মানষে যুদি বড় কইন না, আল্লায় বড় যুদি বানাইন না, নিজে বড় বড় কইলে জীবনে বড় অওয়া যায় না। আমি বড় মাস্টার, আমি ইলা অহংকারী যুদি দেখাইন, অইতো নায়। আপনার ভিতরে অহংকারী আওয়ার লগে লগে ধ্বংস অইবা। এইভাবে জিন্দেগির মধ্যে যুদি কুনু মানষে যুদি অহংকারী করিয়া থাকে, জানিয়া রাখবা মানুষর পতন অইবো, উন্নত অইতো নায়, মানুষ ধ্বংসর পথে যাইবো। এর জন্য আল্লাহকে ওয়াস্তে হর হালতে, হর অবস্থায় জমিনো নরম অইয়া চলার চেষ্টা করবা। নরম কইলাম কেনে? মাটি যুদি নরম থাকে, দেখো আমরা তো মাটির তৈরি, তাই মূলত সৃষ্টি মাটির, কিন্তু তার মধ্যে বেশকম আছে। এখন আমরা যে সারা মাটি যেন ইলা নায়, মাটির থাকি যেন এখনকুর আমরা তৈরি ইলা নায়, আমরা অইন্য সিস্টেমে তৈরি, কিন্তু আমরার মূলত মূল সৃষ্টি আমরা মাটি থাকিয়া, আল্লায় আগুন থাকি বানাইছে না। কিন্তু মাটি যখন জানি যে মাটি নরম, এরে মানষে মোটামুটি কলে কলে ফাড়া মারলেও দাবি যায়, হেরান অইন না, টিপা মারলেও গলি যায়, ই মাটির লগে মানষর গুছা উঠিবো নি কইন চাই? জি না। আর শক্ত মাটিরে চাপাইতে কিতা লাগে? মুগর লাগে না নি কইন চাই? মুগর লাগে। মুগইর লাগে, সাপর লাগে। এরলাগি যে যত নরম অইয়া জমিনর মধ্যে চলবা, তত আল্লার কাছে ভালা থাকবা। আর যে মানুষে জমিনর মধ্যে মানে শক্ত অইয়া চলবো, খালি ফখর দেখাইবো, অহংকারী দেখাইবো, তার লাগি গুরুজর বাড়ি রইবো, দুনিয়াত বরবাদ অইবো, আখেরাতো মানুষ বরবাদ অইবো। এরলাগি কখনো বাবা অহংকারী করতে নায়। আমার পাঁচ ফুয়া কম নি আমি? ইলা অহংকারী আইযিতো পারে ভিতরে। পাঁচ ফুয়া আমার, কুনু চিন্তা নাই। ইলা অইতো পারে, যদি অহংকারী দেখাইন আমার পাঁচ ফুয়া বাবা, চাইয়া দেখবা সর্বশেষে 20 বছর অতিবাহিত অওয়ার পরে পাঁচ ফুয়ার মধ্যে দেখবায় চাইরটা ফুয়া বিলকুল চাইতরা না, কুনু সুরত একটা ফুয়ায় খাওয়াইয়া যার। আর অহংকারী কাম দিছে নি? ফুয়া ফুয়া কইলাম, কাম দিছে না? খালি আল্লার কাছে দোয়া করতে, "আল্লাহ, আওলাদ দিছো শুকরিয়া, আমার আওলাদ গুনতা আমরা জমিনো থাকতে যাতে আওলাদর কারণে শর্মিন্দা অই না, আওলাদও শর্মিন্দা অই না, আল্লাহ, আওলাদর কাছে আমরারে শর্মিন্দা করিও না।" দোয়া করতাম মা বাবায়। আল্লাহ সব সময় দোয়া করতাম, "আল্লাহ, আমার একটা মেয়ে দিছো, মেয়েটা যাতে খুব ভালা দিছো।" মেয়ে, নবীজিয়ে ফরমাইন, মেয়ে পাইলে খুশি করিও। মেয়েটার বাজার থাকি মিঠাই আনার পরে মেয়েটার হাতর মধ্যে আগে মিঠাই দেওয়া অইলো গিয়া সুন্নত। ছেলের হাতো দিলে সুন্নত নায়। আপনে দিছইন, সুন্নত পালন অইছে না, ছেলের হাতো দিছইন, কিন্তু বাজার থাকি মিঠাই আনার পরে আগে মেয়ের হাতো তুলিয়া দেওয়া অইলো গিয়া সুন্নত। মেয়েরে দিবানি কইন চাইন? না, না, আগে ছেলে। আমার জাদু, না নি? হিগু জাদু না, হিগু হুড়ি, হিগু অইলো জাদু। বলা না। না, আগে মেয়ের হাতো মিঠাই তুলিয়া দেওয়া, বাজার থাকি কিচ্ছু আনউক্কা। এ নবীজির ফরমান, নবীজিয়ে কইছইন, মেয়েরারে আগে, মেয়ের হাতো আগে তুলিয়া দিও, বাদে ফুয়ার হাতো দিও। নাও করছইন না। এর জন্য বিশেষ করি আল্লার বন্দেগান যে কুনু ব্যাপারে অহংকারী না, জিন্নাত যে বিশেষ করি শয়তান যখন অইগেলো, আদম ও হাওয়া বেহেস্তর মধ্যে আরামর, আদম হাওয়ারে নষ্ট করার জন্য অউ সময় শয়তানে কইলো, "রে, আদম হাওয়ার কারণে তো, আদমর কারণে আমি নষ্ট অইছি, বরবাদ অইছি। আদমরে একবার জমিনর মধ্যে নষ্ট না করলে আমি দম লইতাম নায়।" তাই অউ সময় শয়তানে আল্লার কাছ থাকি সুযোগ লইছে, পারমিশন চাইছে। কিতা? "আল্লাহ, আমারে অলা একটা পাওয়ার দে, যেহেতু আমারে তো আপনে বার করিলাইছো, আউট করিলাইছো, আমি শয়তান কইছো, তে আমারে কিছু অলা শক্তি দেও, পাওয়ার দেও, যাতে আমি আরো কিছু আদমরে নষ্ট করতাম পারি।" বুলে, "কিতা লাগে তোর ক চাইন?" বুলে, "এক নম্বর অইলো আমারে মানুষর চক্ষুর থাকি আড়ালে রাখো, তারার চক্ষুত একটা পর্দা ডালিয়া দেও, তারা যাতে আমারে দেখতে পারে না। শয়তান দেখা গেলে কেউ রাখলো নি, তীর ধনুক লাঠি লইয়া বাড়িয়াইয়া ই গাঁও ছাড়াইলা নি। জি, কইলা না শয়তান হামাই গেছে, আমরার বাঁশবিরর আগাত আই গেছে। আমারে আপনে দেখবা সেই ক্ষমতা, চক্ষুর আড়ালে থাকতাম। দুই নম্বর অইয়া থাকছে গিয়া আমি শয়তান তারার রগে রগে ব্লাডর সঙ্গে সম্পর্ক করতে পারতাম।" আল্লায় কইছইন, "যাও, কুনু বাধা নাই, তুমারে সেই শক্তি দিয়া দিলাম।" সেই শক্তি লইলিছে, পাওয়ার লইলিছে। এর জন্য রাসূলুল্লায় ফরমান, "ইন্নাশ শাইতানা ইয়াজরি মিনাল ইনসানি মাজরাদ দাম।" শয়তানর অতটুক পাওয়ার, মানুষর রগে রগে সে চলতো পারে, দমর লগে সম্পর্ক রাখতো পারে। এর জন্য সেই শয়তানে মানুষরে বিভিন্ন রকমের ধুকাবাজি করিয়া মানুষরে জমিনর মধ্যে শর্মিন্দা বানাইতো পারে বাবা। এর জন্য শয়তানে দেখছে আদম হাওয়া বেহেস্তর মধ্যে আছইন, এরারে কিভাবে নষ্ট করা যায়। ধার লইছে, ধার লওয়ার পরে ওয়াসওয়াস দিছে, ডালিয়া কইছে, "ও আদম আর হাওয়া, শুনো, বেহেস্তো আছো, খুব আরামে নানি?" বুলে, "জি অয়।" "বেহেস্ত থাকি বারইতায় নানি?" বুলে, "না, আল্লায় না করছইন।" আল্লায় নাও করছইন, আর অউ গাছর ফসল খাইতাম নায়, অখানও কইয়া দিছইন। বুলে, "আচ্ছা, ঠিক আছে, জানো নি কুন কারণে কইছইন না, কুন কারণে না করছইন?" বুলে, "না।" বুলে, "ই গাছর যুদি ফল খাইলাও বাহির অইয়া, তুমিতান অমর অইযিবায়, মানে আর মরতায় নায়, আর বেহেস্ত থাকি আর কুনুদিন বাহির অওয়া নায়। আল্লায় এর কারণে তুমাদেররে নিষেধ করছইন। আমি তুমাতানর লাগি ফায়দার লাগি আইছি, তুমিতান যাও একটা বার বাহির অইয়া এই গাছর ফলটারে তুমিতান ভক্ষণ করিলাও।" কিসাসুল আম্বিয়াত দেখলাম তিনবার ওয়াসওয়াসা দিছে, একবারে পারছে না। শয়তানে তো ওয়াসওয়াস দেয় না, দিলো কিচ্ছু আনে, কুনু সময় আয়। অউ কাম অখান করিলিতাম নি, বাদে তৌবা করিলিমু, শয়তানে কইতা। বুঝা গেছে নি? করিলা যেতা বাটো আছে। বাদে আপনে ডরাইত না, করতাম নি না, না, থুড়া দম লইয়া দেখি। আরেকবার ডালিবা আরো কিচ্ছু আগলা থাকি। অলা দুই তিনবার করার পরে আর মানুষ টিকতো পারে না, শয়তানর ধুকাত পড়িয়াও বাদ কাম করিলে, বুরা কামো যায়গি। অলা তিনবার দিছে ওয়াসওয়াস। প্রথমবার দিছে দুইওজনরে, 2 নম্বর বার দিছে মা হাওয়া আলাইহাস সালাতু ওয়াস সালামরে। মা হাওয়ারে দিছে, কারণ বেটিন জাতর দিল নরম, বেটিনতরে জলদি কিচ্ছু কইয়া বিশ্বাস করানি যায়। আর 3 নম্বর আবার দিছে দুইওজনরে, বুলে, আমি শেষবারের মতো কইয়ার, তুমিতাইন যুদি খাইলাও চিরতরে জন্নতো রইবায়, আর খাও না তে তুমিতাইন জীবনে একবার আফসোস করবায়। 3 নম্বর বার হাওয়ায় তান স্বামীরে কইলা, ও গো স্বামী, চলো, বারবার যেহেতু খালি কওয়া অর আমরারে, চলো একটা বার গিয়া খাইলাই, আল্লার কাছে বাদে আমরা কইলাইমু। চলো, কইয়া গিয়া আদম আর হাওয়া লাগছইন গাছর ফল পাড়া। আদম তো অইলা কিছু লাম্বা, মহিলা অকল কিছু বাট্টি থাকইন। এখনো পর্যন্ত মহিলা অকল কিছু বাট্টি নানি, বাট্টি। যত লম্বা মহিলা দেখা যাক, এর বাদে পুরুষর সমান। মহিলা অকল দেখা যায় বাট্টি আর পুরুষ লম্বা। আদমর রেওয়ায়তো দেখলাম 120 আত লম্বা, আর মা হাওয়া আলাইহাস সালাতু ওয়াস সালাম 80 আত লম্বা বা 60 আত লম্বা, ভিন্ন রেওয়ায়াত আছে। যার জন্য হজরতে আদমে হাত বাড়াইয়া ফসল পাড়িলাইছইন, আর মা হাওয়ায় পাড়িতে সময় তান কিছু কাম করছলা, ডিগি দিছলা, কারণ বাট্টি অইলে মানষে কুনু সময় ডিগি দেইন, দেইন না? দেইন। মা হাওয়ায় ফসল পাড়িতে সময় কিতা করছলা? মা হাওয়া আলাইহাস সালাতু ওয়াস সালামে ফসল পাড়িতে চাইরটা অসুবিধা অইগেছলো গিয়া, ভুল অইগেছলো গিয়া। মানষে দেখইন জানি উপর দিকে চাইতে সময় মুখর কাপড় সরাইতে লাগে। প্রথমে মা হাওয়ার মুখর কাপড় সরি গেছলো, 2 নম্বরে উপর দিকে চাইতে সময় ফসল পাড়তে মাথার কাপড়টা তান মাথার থাকি সরি গেছলো। 3 নম্বরে হাত বাড়াইতে সময় খনি পর্যন্ত হাত বাইর অইগেলো। আর 4 নম্বরে ডিগি দিতে সময় পাওর পানি আখির টকনু পর্যন্ত বাইর অইগেছে গিয়া। চাইরটা ভুল অইগেছে, মা হাওয়ার চাইরটা অংশ বাইর অইগেলো শরীলর। আল্লায় জানাইলা, ও হাওয়া, জানিয়া রাখিও, তুমার ঘর থাকি যত আওলাদ অকল জন্ম নিবা, সিরিয়ালে কিয়ামতর আগ পর্যন্ত আদমর সন্তান, যখন তারা আমার এবাদত বন্দেগি করবা, এর আগে কিন্তু তুমি যে চাইরটা জাগা বাহির করছলা বেহেস্ত থাকি বাইর অইয়া, এই চাইরোটা জাগা ধোয়া লাগবো, নতুবা না ধইলে আমি আল্লায় এবাদতরে গছিতাম নায়। অউ থাকি আইলো উজুর মাঝে চাইর ফরজ। ই চাইরটা জাগা ধোয়া লাগে না, না? মুখ ধোয়া লাগে, মাথা মুছে করা লাগে, হাত ধোয়া লাগে, পাওর টকনু পর্যন্ত ধোয়া লাগে। এরলাগি চাইরটা জাগা না ধইলে কুনু বেটা গিয়া নমাজো খাড়া অইতে পারতায় নায়। বুলে, পারমু তৈয়মম। তৈয়মমর মাসলা তো অইলো গিয়া আলাদা। কারণবশত তৈয়মম, কিন্তু প্রথম পর্যায়ে আপনার আমার জন্য অজু, যার জন্য আদম হাওয়া বেহেস্তর মধ্যে একটা ভুল করছলা। মা হাওয়ার শরীল থাকি, আদমর শরীল থাকি বেহেস্তি পোশাক খুলা অইগেলো গিয়া। ই সময় আল্লার বন্দেগান, আঞ্জির গাছর পাত্তা দিয়া মা হাওয়ায় তান শরীলর পাঁচটা অঙ্গরে তাইন গুরিছলা। এরলাগি অউ থাকি আইছে মা হাওয়ায় গুরার কারণে মা মহিলা অকল মারা যাওয়ার পরে অইলো গিয়া পাঁচটা কাপড়। মহিলা অকলর কাপড় বেশ লাগে নায়? বেশ লাগে। মা হাওয়ায় শরীলটারে ঢাকিছলা পাঁচটা কাপড় দিয়া, সিনা বন্ধ আর সর বন্ধ, মাথাও ঢাকিছলা, সিনাও গুরিছলা। আর আদমে তিনটা কাপড় দিয়া, মানে তিনটা পাত্তা দিয়া শরীলটারে ঢাকিছলা, যার কারণে পুরুষ জাতর লাগি তিনটা কাফন অইছে গিয়া মরার পরে। আল্লার বন্দেগান, এর জন্য বিশেষ করিয়া আদম হাওয়া বেহেস্ত থাকি বাইর অইছইন আল্লার একটা হুকুমরে অমান্যতা করার কারণে, অমান্যতা করার কারণে। ইটাও কিন্তু আল্লার হুকুম। মাশাআল্লাহ, আজকের মাহফিলের সভাপতি শাহ সুফি সৈয়দ রফিকুল ইসলাম সাহেব, কউক্কা নারায়ে তাকবীর। আজকের মাহফিলের সভাপতি শাহ সুফি সৈয়দ রফিকুল ইসলাম সাহেব। মাশাআল্লাহ, আমি বার চাইয়ার কইয়ার সভাপতি নাই, সহসভাপতি দিয়া বইছি। মাশাআল্লাহ। সাহেব, আমরা সুনাশা মাদ্রাসার স্থায়ী সভাপতি, মরার আগ পর্যন্ত, বুঝাইছেন? আমরা সুনাশা স্থায়ী প্রেসিডেন্ট, মাহফিলর সভাপতি, মনো অইছে ফাঁকেদি দাওয়াত দিলাই, আগামী 28 জানুয়ারি আমরা সুনাশাত ওয়াজ, পারলে যাইবা, দারো আছইন, যুদি পারইন তে যাইবা। যার কারণে বিশেষ করিয়া মুহতারাম হাজিরিনে কেরাম, এরলাগি আদম আর হাওয়ায় এক হুকুমরে আল্লার অমান্যতা করছইন। কিছু মাতিতেন? এক হুকুম কথার অমান্য করার কারণে দুইজন কতদিন কান্দিলা? 350 বছর, 3 বা 3.5। দুইজনর মধ্যে একটা ভুল অইছে না নি আল্লার কাছে? আল্লাহুম্মা সাল্লি।